ޝޭޚް، ސުވާލެއް ކޮށްލަންތަ؟ އާ، ރަނގަޅުވާނެ ތަބާ. ކާވެނި ކުރަން އެންމެ ރަނގަޅު އުމުރަކީ ކޮން އުމުރެއްތޯ؟ ކާވެނި ކުރަން އެންމެ ރަނގަޅު އުމުރަކީ؟ ވަރަށް މުހިންމު ސުވާލެއް ތީ. ޚާއްޞަކޮށް ތި ޒުވާން ކުދިން ހަމަ ކުރަން ވަރަށް މުހިންމު ސުވާލެއް. ކާވެނި ކުރާކަށް ވަކި އުމުރެއް ޤުރުއާނުން ނުވަތަ ސުންނަތުންނެއް އެހެން ކަނޑައެޅިފައެއް ނެތް ފުރަތަމަ ކަމަކަށް އެއީ. އެހެންވެސް، އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފާ ކަމެއް، އަދި ކިޔެއް އިންސާނީ ނަސްލު ހިސާބަށް ދެމިގެން ވެސް އައިސް މިއޮތީ ކާވެނި ގުޅުމުން ދަރިން ލިބި އެހެންތާ ފެތުރިފަ މިއޮތީ. އެހެންމަ އެ ގުޅުން ނެތިއްޖެ ނަމަ، އެ ޒިނޭއަށްވެ، ފާފަޔަކަށްވެ، ނަސްލުތައް އޮޅުން ބޮޅުންވެ، މީސްތަކުން އަޚްލާގަށް އޮޅުން ގޯސްވެގެން ދާނެ. އެހެންމަ އެ އަދި މުސްލިމެއްވިޔަސް ކާފަރުވިޔަސް ހަމަ ކާވެނި ގުޅުން އެއީ ޙުރުމަތްތެރި ބަރަކާތްތެރި ގުޅުމެއް. ދެން އެހެންވީމަ، އޭތި ޤުރުއާނުގަ ވެސް ކާވެނި ކުރަން ބާރު އަޅުއްވާ، އެ ކަމަށް އަމުރު ކުރައްވާ، "فانكحوا ما طاب لكم من النساء." ތިޔަބައިމީހުން ހިތްކިޔާ އަންހެނުންނާ. އެހެން ކާވެނި ކުރަން ވާނީ ވެސް ތިމާއަށް ވެސް ކަމުދާ، ލޯބިވާ، ރީތި ސިފަތައް ހުރި މީހަކާ. އެންމެ މުހިންމު ކަމަކީ ދީންވެރިޔަކީ އިޚްތިޔާރު ކުރުން. އެ ދެން ޙަދީޘް ބަސްފުޅުގަ އޭތި ހަމަ ކަނޑައެޅިގެން ބަޔާންވެފަ، "فاظفر بذات الدين." ދީންވެރިޔާ އިޚްތިޔާރު ކުރާށޭ. ދެން ހުރި ކަންކަން ވެސް ބަލަން ވާނެ. ރީތި ނުވެއްޖިޔާ ވެސް ކަމަކު ނުދާނެ. ހިތްކިޔާ މީހަކަށް ވާންޖެހޭނެ. އެ ދެ މީހުން އެކަކު އަނެކަކަށް ގުޅިގެން ދުނިޔޭގަ އުޅޭއިރު ވެސް. ދެން އުނިކަންތައްތައް ހުންނާނެ، މައްސަލައެއް ނޫން. ދެން ތި އުމުރަށް ބަލާފިޔާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބާރު އަޅުއްވާފަ އޮތީ ޒުވާން އުމުރު ލަސްނުކުރުމަށް، ކާވެނި ކުރުމަށް. يا معشر الشباب. އޭ ޒުވާނުންނޭ، ޒުވާނުންނޭ. "من استطاع منكم الباءة." ތިޔަބައިމީހުން ތެރެއިން ކާވެނި ކުރުމަށް ކުޅަދާނަކަން ލިބިއްޖެ މީހާ، "فليتزوج." ތިޔަބައިމީހުން ކާވެނި ކުރާށޭ އަވަހަށް. އަދި އެއަށްފަހު ދެން އެކަމަށް ކުޅަދާނަ ނުވެއްޖެ ކަމުގަ ވާ ނަމަ، ރޯދައަށް ހުރުމަށް އަމުރު ކުރައްވާފަ އޮތީ. އެއީ ރައްކާތެރި ކަމެކޭ، އޭނައަށް ލިބޭނެ އެ ފަރުޖު ރައްކާތެރިކަން. އެހެން މީގެ އެނގޭ ވަރަށް މުހިންމު ކަމެއް އަސްލު. އިންސާނުންގެ ކިބާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އެކި ކަންކަން ޣަރީޒާތައް ލެއްވި، ޝަހުވަތްތައް ލެއްވި. މިސާލަކަށް ކެއުން ބުއިން ވެސް ހަމަ އެއީ އުފެދޭ އޭނަގެ ޝަހުވަތެއްތަ ނޫނީ އެ ބޭނުންވާ ކަމެއްތަ. ހަމަ އެގޮތަށް ޖިންސީ ޣަރީޒާ ވެސް ލެއްވި. ބޭނުންވާނެ. ފުރާ އުމުރަށް އެޅިގެން އަންނައިރު މީހާ ބާލިޣުވެގެން އަންނައިރު، އެ އުމުރުގަ އަންނާނެ. އެ ދެ ޖިންސު ޚަލްޤު ކުރެއްވީ އެ ގުޅުން ﷲ ލައްވާފަ. އެހެންމަ އެ ޖެހޭނެ ޙަލާލު ކުރަން. އަސްލު ދެރަކަމަކީ މިހާރު ޒުވާން ގިނަ ކުދިން ޙަރާމް ޙަލާލެއް ބެލުމެއްނެތި އެ ގުޅުންތައް ޙަރާމް ގޮތުގަ ހިންގަނީ. އެހެންމަ ކާވެންޏަކަށް އެމީހުން ބޭނުމެއް ނޫން. އެކަމު ވިސްނާލަންވީ، އެއީ ހަމަ ވަރަށް ފަހުން ހަމަ އަޅުގަނޑަށް ދިމާވި ސްކޫލެއްގަ އުޅޭ 14 އަހަރު ކުއްޖެއް ބުނި ޝޭޚޭ ހާދަ މިސްކިތުން އަށް ދިމާވި ވަރަށް ބޮޑު ސުވާލެއް އެބައޮތޭ ހަމަ ތިހެން. މި ކިހިނެއްހޭ މި ހާދަ ފިތުނަވެރި ޒަމާނެކޭ، މި ކިހިނެއްހޭ މިކަމަށް ކެތްތެރިވާނެ؟ އެ އުނދަގޫތައް އެބަ ކުރިމަތިވޭ މުޖްތަމަޢެއް ވިޔާނު.